요즘 코골이 때문에 잠 설친다면 저는 이 귀마개 하나로 진짜 숙면하고 있어요. 이건 일반 폼이 아니라 프리미엄 이어플러그예요. 귀에 부드럽게 밀착되는데 압박감이 전혀 없어요. 무소음에 가까운 차음력, 층간소음도 거의 안 들려요. 비행기, 공부방, 숙소 어디서든 완전 필수템이에요. 잘 때 착용해도 흘러내리거나 아프지 않아요. 하루 종일 귀에 껴도 답답하거나 간지럽지 않아요. 진짜 소음에 예민하다면 이건 꼭 써보셔야 해요. 이어플러그 추천? 저는 잠이 드네의 한 표요.